विजयवाड़ा में होने वाला है ना। डॉक्टर नेचर वेलनेस जयपुर की कंपनी है और वी हैव 3 फैक्ट्रीज, 3 प्रोडक्ट यूनिट एट जयपुर and we have head office at Jaipur. Our product is totally chemical free. Our slogan is chemical free products, pure 100% शुद्ध आयुर्वेदिक ऑर्गेनिक प्रोडक्ट्स. एंड विजयवाड़ा में हमारा डिस्ट्रिक्ट फ्रेंचाइजी से आज शुरुआत हुआ है. हमारे एक फरीद शेख जी हैं, उन्होंने डिस्ट्रिक्ट फ्रेंचाइजी ली है. दिस इज़ फर्स्ट डिस्ट्रिक्ट फ्रेंचाइजी इन आंध्र प्रदेश ऑल्सो. And I'm very much confident about my products, about Andhra Pradesh people. The business is rocking. Okay, I'm basically from Rajasthan, and I'm from very much poor family, but and I don't want to die as a poor person. मैं लोगों को बोलता हूँ कि आप कुछ ऐसा करो कि आपके जाने के बाद लोग आपको याद करें. तो एक बहुत पॉपुलर सीरियल था ऑन दूरदर्शन, श्री कृष्णा. आई प्लेड शकुनी मामा इन श्री कृष्णा, वेरी पॉपुलर कैरेक्टर. एंड देन आफ्टर आई डन जय गंगा मैया ऑन दूरदर्शन, लॉट्स ऑफ सीरियल. आई visited at Bengaluru for Timbarucha. It is on Doordarshan also. And Prithviraj Chauhan on Star Plus, I was main villain in that serial. I done voiceover for Discovery Channel, National Geography and Animal Planets. Lots of program in Hindi. I done voiceover also. And I done Amitabh Bachchan's copy, Amrish Puri's voiceover copy. And that was my different life. And right now I'm a wellness coach. And I provide good rozgar to educated people. This is my motto, illness free India through wellness. Yeah, thank you. హలో అండి, అందరికీ నమస్కారం. నా పేరు డాక్టర్ కాకు మావలి యాదవ్. డాక్టర్ నేచర్స్ ఓపెనింగ్ ఈరోజు జరిగింది. ఇక్కడ ఒక మన ఏపీలో వచ్చేసి భవానీపురంలో 10 lakhs స్టాక్ పాయింట్ తీసుకున్నారు. ఇదంతా ఎందుకు చెప్తున్నానంటే, ఇప్పుడున్నటువంటి పరిస్థితుల్లో చాలా హెల్త్ ఇష్యూస్ అనేవి ప్రతి ఒక్కరికి కూడా రెగ్యులర్గా ఏదో ఒక ఇష్యూ అనేది ఉంటుంది. మన ఫ్యామిలీలో 5 members ఉంటే ఆల్మోస్ట్ 5 members ఏదో ఒక ఇల్నెస్ ప్రాబ్లం అనేది ఉంటుంది. దట్టు మనం తీసుకునే ఫుడ్ వల్ల కానీ, పొల్యూషన్ వల్ల కానీ ఈ ప్రాబ్లమ్స్ అనేవి రెగ్యులర్గా వస్తూ ఉన్నాయి. సో ఇంకోటి ఏంటంటే, న్యూట్రిషన్ అనేది సరిగా మనకి వెళ్ళట్లా మనం తీసుకునే ఫుడ్లో. ఇవన్నీ కూడా దృష్టిలో పెట్టుకొని మనకి డాక్టర్స్ నేచర్స్ వారు కంప్లీట్ ప్యూర్లీ న్యాచురల్గా ఎటువంటి కెమికల్స్ లేకుండా 100% ప్రజలకి అందుబాటులో ఉండే విధంగా రెగ్యులర్గా మనం వాడే విధంగా, అంటే ఇది నాట్ ఓన్లీ మెడిసిన్ అండి, ఇది మెడిసినల్ ప్రాపర్టీస్ కలిగినటువంటి ఆయుర్వేదిక్ అనమాట. ఇది నానో టెక్నాలజీతో తయారైంది. వండర్ఫుల్ రిజల్ట్స్ ఉంటాయి. ఇది మనం రెగ్యులర్గా, అంటే ఏదన్నా హెల్త్ ఇష్యూ ఉంటేనే వాడాలనేం లేదు, మనం ప్రివెన్షన్గా కూడా దీన్ని యూజ్ చేసుకోవచ్చు ప్రతి ఒక్కరు కూడా. సో ఇందులో డిఫరెంట్ టైప్స్ ఆఫ్ ప్రోడక్ట్స్ ఉన్నాయి. 1000s అబోవ్ ఉన్నాయి ప్రోడక్ట్స్ అన్నీ కూడా. చాలా చాలా బాగున్నాయి, హ్యూజ్ రిజల్ట్స్ ఉన్నాయి. అలాగే టెస్టిమోనియల్స్ కూడా నెంబర్ ఆఫ్ ఉన్నాయి. నేను కూడా ఒక గత 2 months బ్యాక్ నేను యూజ్ చేయడం జరిగింది. ఒక ఫేస్ క్రీమ్ అనేది చాలా వండర్ఫుల్గా ఉంది. ప్రతి ఒక్కరు కూడా ఇది వాడమని చెప్పేసి నేనైతే సజెస్ట్ చేస్తున్నా యాజ్ ఎ డాక్టర్గా. థ్యాంక్ యూ వెరీ మచ్. నా పేరు షేక్ ఫరీద్, విజయవాడ. ఈరోజు డాక్టర్ నేచర్ కంపెనీ నుంచి ఈ ప్రోడక్ట్స్ అన్నీ లాంచ్ అయినాయి. దీంట్లో డిస్ట్రిబ్యూటర్స్ వీళ్ళు చైన్ లింక్ ప్రకారంగా బిజినెస్ అవుతుంది. ఈ ప్రోడక్ట్స్ గురించి మాత్రం మేము వాడినప్పటి నుంచి కూడా మాకు చాలా బాగుంది అని అనిపించి ఈ ప్రోడక్ట్ అసలు లాంచ్ చేయడం జరిగింది. ఇది డిస్టిక్ ఫ్రాంచైజీ అండి. ఇది నేను జైపూర్కి వెళ్ళి మాట్లాడి అక్కడ నుంచి ఎండి గారితో అగ్రిమెంట్ చేయించుకొని ఈ ప్రోడక్ట్ని లాంచ్ చేసాం. ఫ్యాక్టరీ కూడా విజిట్ చేశానండి. ఫ్యాక్టరీస్ కూడా బాగున్నాయి. హెడ్ ఆఫీసు, ఫ్యాక్టరీ, ఆఫీసు అన్నీ విజిట్ చేసామండి. అమ్మ న్యూస్ ఎక్స్ప్రెస్ ఛానల్ ప్రేక్షకులకి నమస్సుమాంజలి. నేను మీ డాక్టర్ సిద్ధిలింగప్ప, గౌహతి నుండి అస్సాంలో సుపరిచితున్నే. కానీ తెలుగు వాడినై ఉండి అస్సాంలో ఒక మంచి పేరున్న డాక్టర్గా, న్యాచురోపతి డాక్టర్గా నేను మంచి పేరుంది నాకు. అలాంటిది మీకందరికీ అప్పుడప్పుడు
ఎప్పుడో ఒకసారి చెప్తున్న మంచి మంచి టిప్స్ని మీరు ఫాలో అవుతూ నాకు ఇస్తున్న గౌరవాన్ని నేను ఎప్పుడు మీ నుండి పొందుతూ ఉన్నాను. అలాగే అందులో భాగంగానే ఈరోజు మన విజయవాడలో న్యాచురోపతి సంబంధించిన డాక్టర్ నేచర్ అనే ప్రొడక్ట్స్, అంటే ఎటువంటి కెమికల్ లేని ప్రొడక్ట్స్ని తయారు చేస్తున్నారు మన టీ పి భత్ టిపి తివారీ అనే అతను. ఆయన ఒక మంచి సైంటిస్టు, అగ్రికల్చర్ సైంటిస్ట్గా ఉండి ఆ తర్వాత ఆయుర్వేద, వాళ్ళ నాన్నకి ఆయుర్వేదం అంటే ఇష్టము, అలాంటి ఆయుర్వేదంలో కూడా పిహెచ్డి చేసి ఆయన తద్వారా ఎటువంటి రసాయనాలు వాడకుండా తయారు చేసిన మంచి ఆయుర్వేద ప్రొడక్ట్స్ని మనకు అందిస్తున్నందుకు కృతజ్ఞతలు, ఆయనకి చాలా రుణపడి ఉంటాం మనం. అలాంటి మంచి ప్రొడక్ట్స్ని మనం వాడుకుంటూ అన్ని రోగాలకు, అంటే రుగ్మతలకి, అంటే డిజార్డర్స్ కోసం మాత్రమే మనము కష్టపడుతూ ఉంటాము. రోగాల కోసం అయితే డాక్టర్స్ ఉన్నారు. రోగాలు వాళ్ళు మందులు ఇచ్చి ఏదో తగ్గించుకోవాల్సింది రోగం వస్తే, కానీ ఇక్కడ మనకి రుగ్మతల కోసమే బాధపడుతున్నాము. అంటే మీకు తెలుసు, షుగరు, బీపీ, థైరాయిడ్, గ్యాస్, వెంట్రుకలు ఊడడం, కంటి చూపు తగ్గడం, ఇలాంటివన్నీ రుగ్మతలు, డిజార్డర్స్. ఈ డిజార్డర్స్కి 100% మందులు లేవు. కానీ మనము ఈ రసాయనాలు లేని ఈ ఆహార పదార్థాలతో ఆయన అహర్నిశలు శ్రమించి రీసెర్చ్ చేసి ఈ తివారీ గారు 100% శ్రమించి మన కోసం మంచి రసాయనాలు లేని ప్రొడక్ట్స్ ఇవ్వడం వల్ల మనకు ఎంత మంచి చేస్తున్నాడంటే, ఇండియాలో షుగరు, బీపీ, థైరాయిడ్ లాంటివి లేకుండా చేయడమే ఆయన ఉద్దేశం. అలాంటి ఆయనకి మనం ఎప్పుడు రుణపడి ఉంటాము. తప్పకుండా అలాంటి మంచి ప్రొడక్ట్స్కి మన విజయవాడలో ఈరోజు పెద్ద స్టాక్ పాయింట్ ఒకటి ఓపెన్ చేయడం జరిగింది. అందరికీ ఆ ప్రొడక్ట్స్ అందుబాటులో ఉండడం కోసం ఈరోజు ఇంత మంచి రోజు నిజంగా నేను ఇక్కడికి రావడం, మీ అందరికీ తెలియజేయటం, ఇదొక నాకు మంచి ఒక అవకాశం ఇచ్చారని అనుకుంటున్నాను ఆ పరమేశ్వరుడు. మరి ఇలాంటి ప్రొడక్ట్స్ని మనం వాడుకుంటూ మన ఆరోగ్యాన్ని కాపాడుకుందామా? 100% మీకు కావాల్సిన అన్ని ప్రొడక్ట్స్ అక్కడ అందుబాటులో ఉంటాయి. ఫర్ ఎవర్, అంటే ఎప్పటికీ మనకు అందుబాటులో ఉంచేలాగా మన తారాప్రకాష్ తివారీ గారు మనకు ఎప్పటికప్పుడు అప్డేట్ చేస్తూ వాటిని ఇంకా మంచి మంచి ప్రొడక్ట్స్ రావాలని కోరుకుంటూ